Sound böyle lazım, o speaker to charge edene. Kul kul ase, comment korok. कौन-कौन ऐसे कमेंट करो उनकले ज्वाइन हो जाओ धुनिया धुनिया मेखला चादर लो आई वन डे डेलीवरी पा आज जिस बुकिंग करो वन डे डेलीवरी पा प्रति कलिता हेलो शिवानी बर्मन बैदे हेलो खूब धुनिया धुनिया एकदम शॉर्ट लाइव करिम बेसि समय नलो आपनालोकर एकदम शॉर्ट लाइव करिम लाइव तो शेष लेके चाब लाइव तो शेष लेके चाब তোমাৰ কাপোৰযোৰ পালো বৰ ধুনীয়া ধন্যবাদ বাইদেউ বহুত ভাল লাগিল হাই বা শ্বেয়াৰ কৰি দিছোঁ নমিতা দেৱী থেংক ইউ আপুনি ষ্টেটাছতো লগাইছে মেবি আপোনালোকে শ্বেয়াৰসকলক মই কৈ দিছোঁ হোৱাটছএপ ষ্টেটাছত লগাব হোৱাটছএপ ষ্টেটাছত লগাব আপোনালোকে তেওঁ হোৱাটছএপ ষ্টেটাছতো লগাইছে চ' হোৱাটছএপ ষ্টেটাছ আপোনালোকৰ ফেচবুকৰ ষ্টৰিটো আপোনালোকে লগাব আৰু গ্ৰুপবিলাকতো জইন কৰিব আপোনালোকে গ্ৰুপবিলাকতো শ্বেয়াৰ কৰিব মই দেখা পালে ভাল হয় আৰু মই কেইগৰাকী মানুহৰহে দেখা পাওঁ বাকী দেখা নাপাওঁৱেই বেছিভাগ सिंगल चादरों लो सिंगल चादर अपने लाइफ तो शेष लेकिन चाह खूब धुनिया धुनिया सिंगल चादरों आज आज প্ৰটিকলটা শেহাই মোৰ পাৰ্চেলটো আজি আপোনাৰ পাৰ্চেলটো আউট ফৰ ডেলিভাৰী আপোনাৰ আজি এতিয়া ডেলিভাৰ কৰিব হয় অলৰেডি ওলাই গৈছে এতিয়া ডেলিভাৰ কৰিব আপোনাক আপুনি ফোনটো পিক আপ কৰি ল'ব লাভ ইউ ড্ৰেছ মিনাক্ষী গোস্বামী থেংক ইউ আজি চাদৰ মেখেলা পিন্ধিবলৈ মোৰ সময় নহ'ল দেই একদম বেয়া নাপাব এইকেইদিন মানে একদমেই সময় পোৱা নাই তাৰ মাজতে মই কেনেকৈ লাইফটো মেনেজ কৰিছোঁ মইহে গম পাইছোঁ এইটো কাৰণে আজি মেখেলা চাদৰ পিন্ধা নহ'ল তো আজি মই কুৰ্তিয়ে পিন্ধি আহিলোঁ আৰু ঠিক আছে মই ষ্টাৰ্ট কৰি দিওঁ আপোনালোকে জইনো হৈ থাকিব কথাও পাতি থাকিম আৰু বস্তুও দেখাই থাকিম তো প্ৰথমে মই ষ্টাৰ্ট কৰিম শিফন শিফনটো ইয়াত ব্লাউজ পিচ কৰোঁ এইটো কোন কৰি দিয়া না মই একদম হেয়া হৈ যায় শিফন চাউণ্ডটো আহে আজি মোৰ স্পীকাৰটো চাৰ্জে নহ'ল টাইম নাপালো স্পীকাৰটো এনেকৈ থাকি গ'ল ন দি দিবা এইটো আজিও পৰ দি দিবা এইটো আহিলে শিফন बहुत धुनिया मल्टी कलर बहुत धुनिया चादर है शिफन पूरा दही गुठी गरम मानने पिंध गरम गात लगिले गमे नपा जे मेखला चादर केरी करिसे ने क्या सिम्पल क्या पिंधि एक गमे नपा इन धुनिया सॉफ्ट है मेटेरियल तो एक्सट्रीम सॉफ्ट एकदम मेटेरियल तो एक्सट्रीम सॉफ्ट खूब धुनिया ये चादर तो खूब धुनिया सा चादर तो ये तो एनेके जेटा पिंधिबो बहुत बेसि धुनिया लागबो आरो यार लगत आमी मेखेला आरो ब्लाउज तो किया है ना दुटा आसे कलर यार आगो तो सुंदर लागिस ना ए तो मेखेला आरो ब्लाउज तो सॉफ्ट कॉटन रहिस कंप्लीट सेट तो इमान सॉफ्ट जे केरी करबो कारणे बहुत कंफर्टेबल ए तो मेखेला तलत एनेके पोटी तो दी दिसु बहुत धुनिया कंफर्टेबल होय आरो ब्लाउज तो याते आमी गुटी गिटा कलर दिसु
ইয়াতে যিটা কালার আছে গুটতে কেটা কালারই দিছো মেটেরিয়ালটো একদমই ডিফারেন্স আও ব্যাক সাইডে প্রিন্টটো নুলাই এটো মেখলা চাদৰৰ কাৰণে স্পেশালি মেটেরিয়ালটো বাহিৰ পাহে এটো ব্যাক সাইডে প্রিন্টটো অলপ নুলাই যাতে চাদৰখন এনেকে ফোল্ড কৰিলে কটো আপুনি প্রিন্টটো দেখা নাপায় এটো আহিব চাদৰটো এটো আহিব ব্লাউজটো একদম কুল এটা কম্বিনেশন পিন্ধিলে বহুত বেছি ধুনীয়া লাগিব সিম্পল হয় ব্রাইটও হয় সফট মানে বেলেগ সফট হয় বহুত লাইট ইটা দেখি থ্যাংক ইউ থ্যাংক ইউ এইটো আহিব মেখেলাখন চাওক খুব ধুনীয়া যেতিয়া মানে রেডি করে পিন্ধিব মানে বহুত ধুনীয়া লাগিব এইটো গাত লাগিলে ফিলেই নকৰে বহুত ধুনীয়া এক্সট্রিম সফট মেটেরিয়াল আমারও কারণে পারফেক্ট হয় পার্টি ওয়েরও কৰিব পাৰে রেগুলার ইউজ কৰিব পাৰে যদি লাইভ চলি থাকোতে স্ক্রিনশট দি বুকিং করে ওয়ান ডে ডেলিভারি পাব পিছত বুকিং করলেও আপনাদের ডেলিভারি পাব আমি পুরা চেষ্টা করবো একদিন ডেলিভারি করব কারণে আর সোনকালে বুকিং করা সকলে সোনকালে ডেলিভারি পাব খুব ধুনীয়া চাওক এইটো শিফন আর সফট কটন 1750 লব পাৰিব কমপ্লিট ৰেডি টু ৱেৰ 1750 কমপ্লিট ৰেডি টু ৱেৰ হোম ডেলিভারি ফ্রি মেটেরিয়াল এক্সট্রিম সফট যেনেকে ইচ্ছা তেনেকে কেৰি কৰিব পাৰে ধুই থাকক পিন্ধি থাকক একোৱেই নহয় মেটেরিয়াল খুব ধুনীয়া একো সাংঘাতিক মেইনটেনেন্স নাই বহুত ধুনীয়া প্রিন্টেড শিফন আৰু এটো সফট কটন গাত লাগিলে একদম ভাল লাগি যাব মেটেরিয়ালটো একদম ঠান্ডা ঠান্ডা পুরা আৰু ইয়াৰে আহিব এখন রেগুলার ইউজ করব কারণে তো বহুত বেশি কমফর্টেবল হয় রেগুলার ইউজের কারণে তো একদম কবই না লাগে বহুত বেশি কমফর্টেবল হয় এটু এটু স্ক্রিনশটটো লই লব আর হোয়াটসঅ্যাপ করে দিব শিফনের দুটা কালার আছে তলর ঘুরিয়ে দিয়েছে শিফনের কালারটা দিছে গোটেখিনি দিছে এক সেকেন্ড এপাও কিবা কিবি দিব পারলে ভাল আছে এটু দি দিয়া এটু দি দিয়া আর এই গ্রেটু দি দিয়া ব্লাউজ রাখি থাকা আছে এটু আহিব আর এটা ব্লাউজ রাখার লগত আছে নাকি সব ব্লাউজ এটু আর এটা কালার আহিব দে খুব ব্রাইট কালার সব এটু অকমান ডিজাইন দিবলে ব্লাউজ লগত আছে চাই লব এবার কব হ্যাঁ এটু আহিব সব খুব ধুনিয়া ব্রাইট কালার শিফন এক্সট্রিম সফট এটু আহিব দহিটো খুব ধুনিয়াকে দহি করা আছে একদম কমফর্টেবল হাইলি কমফর্টেবল হয় যেটা এনেকে পিন্ধিব বহুত ধুনিয়া লাগিব বা নুনি জোড়া আছে নেকি তোমার তাত নুনি জোড়া মোৰ তাত নহব এবার মই হ্যান্ডলুমত কামহে করা নাই হ্যান্ডলুম দেখালে দেখুন মানুষে হাহাকার করে আপনার নিজের দেখাও নিজের দেখাও সো মই এবার নিজতেই মাথা মারি আছো হ্যান্ডলুম একদমই কালেকশন করা নাই আপনাদের হোয়াটসঅ্যাপ করব হ্যান্ডলুম কালেকশনের কারণে মই পার্সোনালি আপনাদের পঠাব পাৰিম লাইভত মই দেখুৱা নাই এবার হ্যান্ডলুমটো সবে সফট কটনে চাব বিচাৰি আছে কারণে সফট কটনতে লাগি থাকিল সময়ে নাপালো আৰু এটো আহিব চাদৰটো চাওক এক্সট্রিম সফট মেটেরিয়াল রেডি টু ওয়ার ক্যারি করব কারণে চাদৰখনটো বহুতই কমফর্টেবল একদম মানে গাত দিলেই ভাল লাগি যাব চাদৰখন আৰু ফার্স্ট টাইম আপোনাৰ লাইভ চাইছো সীমা শর্মা থ্যাংক ইউ আৰু এটো আহিব ইয়াৰ মেখেলা ব্লাউজটো আমি ৰাখিছো স্ট্রেচেবল ইয়াৰে চাদৰখন অকণমান হেভি লাগিছে কাৰণে মেখেলা ব্লাউজটো আমি ষ্ট্ৰেচেবল প্ৰিণ্টত ষ্ট্ৰেচেবল হয় নেভি ব্লু কালাৰৰ লগত ইয়াৰ কম্বিনেশ্যনটো একদম ক্লাছিক কম্বিনেশ্যন চাওক এইটো নেভি ব্লু কালাৰ মেখেলাখন আৰু তলত আমি এনেকৈ পটিটো দি দিছোঁ এইটো কিন্তু টেক্সচাৰখিনি ষ্ট্ৰেচেবল যদিও ফ্ৰণ্ট ছাইডতহে আছে বেক ছাইডতটো বেক ছাইডটো একদম চফ্ট চামাৰত কেৰি কৰিব পাৰিব বেক ছাইডটো অকণো ফিলেই নকৰিব যে গাত লাগি থাকিলেও কোনো ধৰণৰ ৰেচেজ নাই মেটেৰিয়েলৰ কোৱালিটি হাইলি কমফৰ্টেবল কোৱালিটি মেটেৰিয়েলৰ তো বহুত ধুনীয়া চাওক এইটো বেক ছাইডটো একদম স্মুথ আৰু প্লেইন হয় আৰু ফ্ৰণ্ট ছাইডেহে এই ছিকুৱেঞ্চটো আছে অকল ফ্ৰণ্ট ছাইডেহে ছিকুৱেঞ্চটো আছে এইটো ষ্ট্ৰেচেবল মেটেৰিয়েল নেভি ব্লু এই কাপোৰটো বহুত ব্ৰাইট আৰু বহুত ধুনীয়া আপোনালোকে
जिकोनो फंक्शनत केरी करबो पाइबो आपनालोकर जिकोनो फंक्शनत केरी करबो पाइबो आरो इयारे ब्लाउज तो बहुत आहल बहल बहल पान्ना पोरा कपुर सपना ई प्रिया दत्त आजुका सॉफ्ट कॉटन मटेरियल एबार पिनहे सेकंड टाइम आरो तेव बेले पिनिबो नय हाय हाय थैंक यू हाय हाय कथा बहुते कय सॉफ्ट कॉटन मटेरियल तो पिनले बेले कपुर सबो मन ना जाय बुली बेले मटेरियल खूब ভাল লাগে আপোনালকে এনেকে এপ্রিশিয়েট কইলে তো বহুতই ভাল লাগে আর উৎসাহে আর ধুনিয়া ধুনিয়া ডিজাইন বানাবো মন যায় এনেকে আপোনালক সাপোর্ট কৰি থাকিব আর এনেকে সাপোর্ট দি থাকিলে ময়ো খুব সাহস পাও এটো আর এটো আহিব ব্লাউজ টু খুব ধুনিয়া এটো একদম কমফর্টেবল টু হয় পার্টি ওয়্যার কৰিব পাৰিব জেনেকে সাথে এনেকে ক্যারি কৰিব পাৰিব ধুব পাৰিব আর জি ধুই ধুই ধৰক ডেইলি ধুবও পাৰিব আর পিনিব পাৰিব खूब धुनिया ब्राइट कम्बिनेशन एटु लोगो पारिबो 1850 ओनली कम्प्लीट रेडी टू वेयर स्ट्रेचेबल होम डेलीवरी फ्री अहोमर भितर खूब धुनिया एटु एटु साक मेखेला तो मखमा दुरपा देखाइसो मेखेला तो आरो चादर तो लगत कम्बिनेशन तो बहुत बेसी धुनिया आरो ब्राइट तो माने चादर खनो कारणे आरो बेसी धुनिया लाइसे एक्सट्रीम कम्फर्टेबल पाबो एक्सट्रीम कम्फर्टेबल पाबो मटेरियल एट स्ट्रेचेबल मेटेरियल जो सामार फ्रंट साइड तो है लगे देखे मैंने सिकुवेन्स तो कारण फील है गरम हम निकी अक मानु गरम ना सिकुवेन्स तो कारण हेभिये लगे बेसि और यार बेक साइड तो एकदम सफ्ट बेक साइड तो एकदम स्मूथ एंड सफ्ट एट मेटेरियल जी तो अको फील नक लो पार 1850 रेडी टू वेयर होम डेलीवरी भर फ्री जोर आगर जोर मेखला एम्ब्रॉयडरी आसे निकी नहय नहय एम्ब्रॉयडरी नहय एब्लक सब डिजिटल प्रिंट सॉफ्ट कॉटन लगाले भाल लागे सेसा लाही जाय घाटो इमान भाल लागे थैंक यू समरो कारणे हय समरो कारणे एटा नतुनके शिफोन टू आइसे शिफोन टू एके ट्राई करबो पारिबो शिफोन टू एकदम गात लागिले भाल लागि जाय रेड कलर होबो निकी मेखला मेखला ब्लाउज रेड कलर मैं देखा रेड कलर मे बी हम रेड कलर आसे मेड कलर आसे मैं देखा सॉफ्ट कॉटन आस कलर कम्बिनेशन तो एकदम यूनिक और बहुत धुनिया 1850 ओनली मीनाक्षी पराग हेलो लम आको एजो चाहिए थैंक यू स्वप्नाली प्रिया बरवा थैंक यू एट खूब धुनिया स्क्रीनशॉट तो लै लब एकदम गात लागिले भाल लागि जाबो सेसा लागि जाबो खसाय ठंडा ठंडा मेटेरियल एकदम लै एतु हुनकाले स्क्रीनशॉट तो दे दिबो जिमान हुनकाले स्क्रीनशॉट दिबो आमी हिमान हुनकाले डेलीवरी कराबो पाइम एसे से बले ता आरो आसले न आरिफा पिंक आसले जे एतु दिसु एतु हि ओगेन देखुन होति दिया ठीक तो दिया ना एकेबारे देखाय दिउ কালি আকৌ পৰহি লাগে এইটো দেখিটা উঠাই উঠাই দিয়া উঠাইটা এই মেখেলাটো দিয়া আৰু এটা আমি অৰ্গেঞ্জাত দেখাইছো আৰু এটা অৰ্গেঞ্জাত দেখাইছো সেম স্ট্ৰেচেবল মেটেৰিয়েলতে আছে অৰ্গেঞ্জা এটো একদম পিংক মানে এটো পিংকটো এটা বেলেক পিংক এটো হট পিংকো নহয় ৰানী পিংকো নহয় এটা মসুর কালৰ টাইপৰ কালৰ হয় ইয়াতে কিন্তু খুব ধুনিয়া প্ৰিন্ট আছে সব প্ৰিন্টটা বহুত ধুনিয়া ইয়াৰ खूब धुनिया चादर खन कलर तो एकदम यूनिक है बहुत धुनिया ब्यूटीफुल कलेक्शन मीनाक्षी पुरा थैंक यू सुश्री दास आंटी हेलो धुनिया कपूर धन्यवाद आंटी आपनक लाइफ पाए भल लगिले आज एट ऑर्गेंजा ऑर्गेंजा तो अपने पिंधते जो ये पिनअप कर लादर एक गमे नपा एक वेट ना एक ना मैं लैसो कपूर अपना चारिजोर मान धुनिया कपूर अनी बरा थैंक यू सको एनेक लिखिले बड़ भल लगे आज सकुके लाइव मैं टाइम लाइव आजानी आज धुनिया टाइम कबिता बरवा हेलो खूब धुनिया कलर सब ऑर्गेंजा खूब धुनिया ऑर्गेंजा समारो कारणे बहुत कम्फर्टेबल तो गात लगाले गमे नपाय इमान वेट नोहा एकदम लाइट वेट मेटेरियल जे कलर एकदम यूनिक कलर थैंक यू कबिता बरवा एकदम धुनिया कलर एक दही तो लिपिमणि तालुकदार हेलो भल लगिले लाइव देखा पाए एटु आहिबो ऑर्गेंजा एकदम धुनिया कलर प्रणति कलिता हेलो भल लगिले एटु आहिबो आहिबो आर तार लगत आमी स्ट्रेचेबल मेटेरियल आरो एटा राखिसु एटु कलर तो एकदम यूनिक कलर एटु स्ट्रेचेबल मेटेरियल हय यूनिक कलर
দুটা কন্ট্রাস্ট কৰি দিছো কালারটো খুব ধুনিয়া স্ট্রেচেবল হয় আৰু স্ট্রেচেবল হয় যদিও ফ্রন্ট সাইডে পুরা সিকুয়েন্স থাকে ব্যাক সাইডটো দেখো গম নাপায় এটো বহুত ধরনের কোয়ালিটি পায় কিন্তু এটো একদম স্মুথ কোয়ালিটি এটো আপনি সামারটো যদি এনেকে ব্লাউজটো স্টিচ করে ফিল নকরে সামারটো অকনো আনকমফর্টেবল নাপায় পুরা গাট লাগিলে ভাল লাগিব একদম স্মুথ মেটেরিয়াল ব্যাক সাইডে আর এটো কোনো এরাই নাহে গুছি নাহে মই সদায় দেখাও বহুত ধুনিয়া এটো কমফর্টেবল কালারটো ইউনিক কালার অর্গেঞ্জা লগত স্ট্রেচেবলটো বহুত ভাল লাগে এটো स्ट्रेचेबल मेटेरियल ऑर्गेन्जा देखा खूब धुनिया आई एकदम यूनिक कलर कम्बिनेशन तो फर इते कलर तो गमे पा ना एकदम डिफरेंट एक हट पिंको ना कलर तो और यू कि क्या बेबी पिंक टाइप कलर ना ब्लाउज पीस ब्लाउज पीस तो आहल बहल पाना ये ब्लाउज पीस तो देखा दूँ चादर तो खूब धुनिया कम्बिनेशन तो मेखला तो एकदम पिंधिले पार्फेक्ट लगे कम्बिनेशन तो अपना खूब भल पा मेटेरियल खूब भल पा और जिको अकेजन केरी पड़ो जने के इच्छा तैने रेडत आसे आंटी रेडत आसे एक जने के इच्छा तैने के केरी पार और कर्ण पार्टी जिकोधर पार्टी पिंध पार्बर अपना जेनेक फन नौक जो अब हेवी धुनिया ज्वेलरी केरी कर तो यू अलरेडी बहुत हेवी है कम्बिनेशन तो कितना देखा है कम्बिनेशन तो हेवी वेट ना लाइट वेट एकदम जैसे सा तैने केरी पड़े ये अपने लोग पड़े 1850 ऑनली 1850 टका कम्प्लीट रेडी टू वेयर डिजाइनर कलेक्शन होम डिलीवरी फ्री भर होम डिलीवरी भर फ्री यू कलर दूटा एकदम एक्सेपनल कि मैं कह दी इतने कलर तो एक्जेक्ट गमे पा ना बहुत धुनिया कलर दूटा एकदम यूनिक कलर स्क्रीनशॉट लो नो बहुते कह थे स्क्रीनशॉट लबले नपाँ बात पटाफट देखा क्य तो अलग लाहे धीरे देखा आज तो सब कटन आसने बाकी शिफन आसने सब कटन रेड खूब धुनिया कलर सब यू पार्पल कलर पार्पल कलर गुटे गाते सिल्वर सिल्वर कलर आसे पार्पल कलर है चादर तो यू एकदम मिसिंग टाइपर एक डिजाइन आपनारिजोर लैसो बहुत भल कपुर क्वालिटी बाकी दोजोर जोरहाट रही आसो ओके बाकी दोजोर अहाल रही आसो मैं हाँ हाँ अपना सब शिपमेंट हो गई से पा जा मोर तक आसे अपना लग पा खूब भल लगे ये पार्पल खूब धुनिया तो पिंधिले जो कि धुनिया लगे ना इते मेखला अक लाइट कलर दी मेखला व्हाइट पार्पल दी मेखला व्हाइट पार्पल कलर दी बहुत धुनिया कम्बिनेशन तो गम पेन्ट एक व्हाइट पार्पल कलर मैं शब्द आ जाए यह पार्पल कलर यू खूब धुनिया यू एकदम पिंधिले बहुत धुनिया लगे यू व्हाइट पार्पल कलर आए और यू चादर तो पार्पल आसो खूब धुनिया कपड़ कलर तो यूनिक है और जो एने के गाट लगे गाट जैसे एने बहुत धुनिया लगे सर ब्लाउज तो यूर एकदम सिंपली गॉर्जियस है कपड़ो तो ब्लाउज तो सब खूब धुनिया कपड़ो आपन लोग 1750 ओनली 1750 बहुत धुनिया कलर कम्बिनेशन तो एटा डार्क एटा लाइट बहुत धुनिया पिंधे बहुत कम्फर्टेबल पा एटा डार्क एटा लाइट बैठो धन्यवाद गुटेबू लो मन जाए हय हय एटो
খুব ধুনিয়া হয়, পিন্ধিলে বহুত ধুনিয়া লাগিব, কালার কম্বিনেশনও বহুত ধুনিয়া। এটা আপনাদের লোক পাইব 1750, 1750 অনলি, খুব ধুনিয়া পার্পল, এক্সট্রিম সফট মেটেরিয়াল, এক্সট্রিম সফট, একদম সফট কটন ডিজিটাল প্রিন্ট, এনেকে গাত পুরা লাগি থাকিব, একদম মানে ধুনিয়া হয় আর মেটেরিয়ালটা। আর এই পিকচারটা এই হেটু ব্যাক সাইডে ওলাই, প্রিন্টটা ব্যাক সাইডে ওলাই না থাকে, তো ব্যাক সাইডে প্রিন্টটা ট্রান্সপারেন্ট হয়ে না থাকে। তার আর এটা খুব ধুনিয়া কালার দেখাইছো মই, আর এটা খুব ধুনিয়া কালার আইছে সব, এটু খুব ধুনিয়া কালার, তো কিন্তু এটা লাইট রিফ্লেক্ট হয়ে আছে, এটা খুব ধুনিয়া কালার আইছে। এটু মই প্রিন্ট অলপ ওচৰৰ পৰা দেখাই আছো, এটু দহিটো আমি একদম এনেকে কন্ট্রাস্ট কৰি দিছো, প্রিন্টটো সব এটা সফট কটন ডিজিটাল প্রিন্টত আছে, একদম ইউনিক কালারটো, কালারটো হোয়াইটো নহয়, খুব ধুনিয়া হয় কালারটো। হ্যাঁ, এটা প্রিন্টটোৱে বহুত বেছি ধুনিয়া, প্রিন্টটো বহুত বেছি ধুনিয়া, এটু ব্যাক সাইডে নুলাই প্রিন্টটো লং লাগি গৈছে পাই আন্টি, থ্যাংক ইউ। এটু একদম ইউনিক হয় কালারটো, খুব ধুনিয়া, এটু মানে ইয়াত এক্সাক্ট কালারটো গমে পড়া, একদম পিচ টাইপের একটা কালার, পিচ কালারত হোয়াইটত পিচ কালারের প্রিন্ট আছে, হোয়াইটত পিচ কালারের প্রিন্ট আছে। আর এটু আজি অকন বাহির আওয়াজ আহি থাকিব রে, আজি মোৰ স্পিকারটো ভয়েস ক্যানসেলারটো তারমানে হেৰি নাই, চার্জ নাই, মই গমেই নাপালো, সো বাহির আওয়াজ পাই থাকিব আর আজি আমার শব্দ আহি আছে, এটু এটু শুনাটো ঠিকই শুনি আছে, এইটো মানে স্পিকারটো মোর চার্জ নাই বলে মই গমেই পোৱা নাই, তারমানে লগাওঁতেহে গম পাইছো। ব্লাউজ পিসটো তাতে এক্সট্রা আছে, দিদি আছে, এটু আহিব ব্লাউজৰ পিসটো, এটু আহিব পিচ কালার, কমপ্লিট ড্রেসটোৱে আছে পিচ কালার, কমপ্লিট ড্রেসটো পিচ কালারত আছে, খুব ধুনিয়া। এটু কমপ্লিট সেট চাদৰৰ মেটেৰিয়েলটো দি মেখেলা বনালে কেনে হ'ব, ভালেই লাগিব আন্টি, কিন্তু চাদৰৰ মেটেৰিয়েলটো, চাদৰৰ আৰু মেখেলাৰ মেটেৰিয়েল দুটা অলপ বেলেগ, মেখেলাটো অকণমান ডাঠ হয়, চাদৰটো অলপমান পাতল হয়, তো এটু মেখেলার মেটেরিয়ালটো অকণমান ডিফারেন্ট হয়, সফট কটনতে হয় বাট মেখেলাটো অকণমান ডাঠ হয় যাতে ফোলটো ধুনিয়াকে বহে। এটু আহিব পিচ কালারত পুরা সেটটো, এটু লাইট পিচ, এটু ডার্ক পিচ, এটু লব পাৰিব 1850, 1850 কমপ্লিট ডিজিটাল প্রিন্ট, খুব ধুনিয়া, খুব ধুনিয়া কালার কম্বিনেশন, ডার্ক পিচ এন্ড লাইট পিচ, পিন্ধিলে বহুত ধুনিয়া লাগিব, এইযোৰ কাপোৰ কমফর্টেবল হয়, বহুত ধুনিয়া হয়, লবো পাৰিব, কমফর্টেবল, একদম বহুত ধুনিয়া, দেখিবলৈ ওচৰৰ পৰা দেখিবলৈ আৰু বেছি ধুনিয়া কাপোৰযোৰ, ওচৰৰ পৰা দেখিবৰ কাৰণে আৰু বেছি ধুনিয়া, সফট কটন ডিজিটাল প্ৰিণ্ট, ব্ল্যাক কালার, ব্ল্যাক কালার ফ্লোরেল, ফ্লোরেলটা বহুত ধুনিয়া, আর এটাও প্রিন্টটা ব্যাক সাইডে নুলাই, ব্ল্যাক কালার ফ্লোরেল প্রিন্ট সব খুব ধুনিয়া, এটা ফ্লোরেল প্রিন্টটা সাংঘাতিক ডিমান্ডত আছে, এটু ফ্লোরেল প্রিন্টটা কিন্তু এটু অল্প কলমকারী বলেও কয়, এই প্রিন্টটা কলমকারী প্রিন্ট বলেও কয়, এটু ব্ল্যাকত খুব ধুনিয়া এটু, আর ইয়ার লগত আমি মিসিং ডিজাইনত মেখেলাখন রাখিছো, মিসিং ডিজাইনত রাখিছো মেখেলাখন, এটু সব খুব ধুনিয়া, ফ্লোরেল প্রিন্টটো সাংঘাতিক ডিমান্ডত আছে, এটা খুব ভাল লাগে এনেকে যেতিয়া পিন্ধিব, মেটেরিয়ালটো এক্সট্রিম সফট আর মেটেরিয়ালটো অকণমান ডিফারেন্ট হয়, একদম মানে
কমফর্টেবল হয় বহুত আর ইয়ার লগত আমি মেখেলাটো বহুত ধুনিয়া কেছো এটো আহিব মেখেলাটো সা মেখেলাটো কন্ট্রাস্ট কই দিছো বহুত ধুনিয়া মেখেলার পিনটো এটো পিনিলে বহুত বেছি ধুনিয়া লাগিব বহুত ধুনিয়া লাগিছে কাপড় বহুত প্রতি কই এইটো সিঙ্গেল সাদর কামনে পাবো আন্টি পাবো আপনি মো হোয়াটসঅ্যাপ কই দিলে সিঙ্গেল সাদর লব পাইবো সিঙ্গেল সাদর এটো কলমকারি বলি কয় পিনটো ফ্লোরেল কলমকারি পাবো মেখেলা আমি অকমান মিসিং টাইপর ডিজাইনত রাখিছো যেতিয়া গেটআপটো হয় পাবো যেতিয়া গেটআপটো সিমা এন্ড সান থ্যাংক ইউ এটো এটো অকমান মিসিং টাইপত রাখিছো কি কারণে এটো কম্বিনেশনটো বহুত ধুনিয়া কম্বিনেশনটো বহুত ক্লাসি হয় এটো এটা ব্ল্যাক আর এটা অকমান হোয়াইটত রেড টাইপর রাখিছো আর ইয়াতে আমি এটো ব্লাউজ পিস রাখিছো এটো ধানবানি ডিজাইন বলি কয় এটো যেটো এটো যেটো প্রিন্ট আছে এটো ধানবানি ডিজাইন বলি কয় খুব ধুনিয়া ডিজাইনটো এটো সিঙ্গল চাদৰখন কিমান হ'ব সিঙ্গল চাদৰখন আপোনাৰ 1250 হ'ব ইনক্লুডিং শিপিং ৰেডি টু ৱেৰ কমপ্লিট সেট হ'ব 1850 কমপ্লিট সেট রেডি টু ওয়ে থাকিব খুব ধুনিয়া এটো যে পিন্ধিলে বহুত ধুনিয়া লাগিব যেতিয়া গোটে গেটআপটো লৈ কাপোৰটো এনেকৈ পিন্ধিব ব্লাউজটো গেটআপটোতে গম পাই চাওক কিমান এটো বহুত বেছি ক্লাছি লাগিব যেতিয়া এনেকৈ পিন্ধিব বহুত বেছি ধুনিয়া লাগিব এক্সট্ৰিম কমফৰ্টেবল হয় আৰু ধুনিয়া হয় এটো মেটেৰিয়েলটো একদম আনকমন এটা প্ৰিণ্টটো চাওক ওচৰ পৰা এইটো একদম আনকমন হয় প্ৰিণ্টটো একদম আনকমন হয় এইটো বহুত ধুনীয়া কম্বিনেশ্যনটো এইটো কলমকাৰী আর এটা আহিব এটো গোল্ডেন ইয়েলোত রেড গোল্ডেন ইয়েলো কালারত রেড কালার চাদরটো খুব ধুনীয়া গোল্ডেন ইয়েলো কালারত সিলভার কালারৰ বুটাটো সিলভার কালারৰ আছে সা গোল্ডেন ইয়েলো কালার এটা সিলভার কালার আছে বহুত ধুনীয়া গোটে গাতে এনেকে টেক্সচার আছে সাদরখনৰ ব্যাক সাইডে কিন্তু প্রিন্টটো নুলাই ব্যাক সাইডে প্রিন্টটো সমানে উলাই না থাকে কারণ আপনাদের সাদরটো ফুল করতে কোনো ধরনের অসুবিধা না পায় খুব ধুনীয়া সাও এটো কালারটো একদম মাস্টার্ড ইয়েলো অ্যাকচুয়ালি এটো মাস্টার্ড ইয়েলো কালার বহুত ধুনিয়া তো ইয়েলো কালারটো আর তার লগত রেড ইয়েলো রেড আর তো বহুত ধুনিয়া কম্বিনেশন আর কোবই না লাগে বহুত ধুনিয়া ব্রাইট কম্বিনেশন এখন আইব মেখেলাখন এখন আইব মেখেলাখন বহুত ধুনিয়া মেখেলাখন ইয়েলো রেড যিকোনো অকেজনত কেৰি কৰিব পাৰিব আমি আঁচলটো এনেকৈ মেচিং কৰি দিছোঁ যিকোনো অকেজনত কেৰি কৰিব পাৰিব যেনেকৈ ইচ্ছা তেনেকৈ কেৰি কৰিব পাৰিব কোনো ধৰণৰ অসুবিধা নাপায় কোনো ধৰণৰ অসুবিধা নাপায় কোনো ধৰণৰ অসুবিধা নাপায় খুব ধুনীয়া ধুনীয়া গোল্ডেন ইয়েলো বহুত ধুনীয়া লাগিব এইটো কেৰি কৰিব কাৰণে বহুত কমফৰ্টেবল হয় যেতিয়া এনেকৈ গোটেই কাপোৰটো পিন্ধিব বহুত বেছি ধুনীয়া লাগিব হেভি হয় কালাৰ কম্বিনেশ্যনটো এইটোৰ আপোনালোকে ল'ব পাৰিব 1750 1750 only.
আর এটা খুব ধুনিয়া জোড়া কমপ্লিট সেট ডিজিটাল প্রিন্টত পাব, এটা কমপ্লিট সেট ডিজিটাল প্রিন্টত পাব, খুব ধুনিয়া জোড়া। আর ইয়ারে আহিব এখন মেখেলাখন, এখন আহিব মেখেলাখন, কম্বিনেশনটো বহুত ধুনিয়া। এটো মেখেলাখন আর এটো আহিব ইয়ারে ব্লাউজৰ পিসটো, কম্বিনেশন তো খুব চলি আছে, এটা মাল্টি কালারের প্রিন্ট বহুত চলি আছে। মূল কাপড়জোর পালো বহুত ধুনিয়া কাপড়জোর, থ্যাংক ইউ, থ্যাংক ইউ সো মাছ, পালে না আপনার পার্সেল, থ্যাংক ইউ। এটো আহিব সাক, খুব ধুনিয়া এক্সট্রিম সফট মেটেরিয়াল, এটা কমপ্লিট এনেকে মাল্টি কালার ডিজিটাল প্রিন্টটা সাংঘাতিক চলি আছে, বহুত ধুনিয়া কমফর্টেবলও হয় আর খুব ভাল ক্যারি করবো কারণে খুব কমফর্টেবল। এটো আর এটো ব্লাউজৰ প্রিন্টটো থাকিব, আর এটো আহিব চাদর, দুইটা বেলেগ হয়, এটো চাদরৰ প্রিন্টটো, এটো ব্লাউজৰ প্রিন্ট, কন্ট্রাস্ট হয়, 1750 লব পাৰিব, সফট কটন ডিজিটাল প্রিন্ট। আর এটা মই দেখাইছো, কিনে থাকি যাব, কিনে কালে দেখাম। এটো এটা স্যাটিন, স্যাটিন পিচ কালার, পিচ কালার স্যাটিন, তাত ব্লু কালারৰ প্রিন্ট আছে, সব তাত ব্লু কালারের প্রিন্ট আছে। এটু ইমান সফট নহয় কাপড়টো, স্যাটিন কটন স্যাটিন বলে কয়, এটু কিন্তু হে যেটো মিটারত এটা স্যাটিন পাই যে সেটা নহয়, কিন্তু এটু এটু কটন স্যাটিন বলে কয়, এটা অকমান কটন মিক্স থাকে, বহুত সফট। আর এটু যেনেকে তেনেকে ক্যারি করব পাৰিব, কোনো ধরনের মেইনটেনেন্স নাই, একু নাই, এক্সট্রিম সফট মেটেরিয়াল। আর আমি দহিটো অকমান কন্ট্রাস্ট করে দিছো পিঙ্কত, আর তারে মেখেলাখন আমি সিকুয়েন্সত দিছো, স্যাটিনের উপরে সিকুয়েন্স, স্যাটিনের উপর এটু পিচ কালার, হ্যাঁ পিচত ব্লু, কিমান ধুনিয়া হব, পিচ কালারত ব্লু কালার, এটো কিন্তু ব্ল্যাক নহয় দেই, এটো ব্লু কালার, নেভি ব্লু কালারের হয় এইটা, তো সেইকাৰণে ব্লু পিঙ্কটো বহুত ধুনিয়া কম্বিনেশন, পিচ কালার খুব ধুনিয়া, একদম ক্লাসি এটা কম্বিনেশন চাদরখনের, ইমান ধুনিয়া লাগবে, একদম গাত পরি থাকিব, সামার ফ্রেন্ডলি, পুরো সামার ফ্রেন্ডলি, সামারত ক্যারি করব পাৰিব, যেনেকে তেনেকে ফিলে নকৰিব গাত যে কিবা পিন্ধি আছে, খুব ধুনিয়া হয়, একদম লিটল বিট শাইনিও হয়, বহুত ধুনিয়া, বহুত ধুনিয়া, এটো অকমান অকমান শাইনও করে, ধুনিয়া হয়, খুব ধুনিয়া। আর ইয়ার মেখেলাখন আমি স্যাটিনের উপর সিকুয়েন্স দিছো, স্যাটিনের উপর সিকুয়েন্স দিছো, কম্বিনেশনটো বহুত ধুনিয়া। এটো অকমান দহিটোর আমি কালারটো ম্যাচিং করে দিছো, দহিটোর আমি মেখেলার কালারটো ম্যাচিং করে দিছো, এটো অকমান কন্ট্রাস্ট করে দিছো, এটো অকমান লাইট কালার, অল পিঙ্ক পিঙ্ক, পিচ এন্ড পিঙ্ক কালার কম্বিনেশন, এটো স্লাইট পিঙ্ক পিঙ্ক কালার টাচ এটা আছে, সো সেইকাৰণে কন্ট্রাস্ট করে দিছো। আর ইয়াতে কিন্তু মেখেলাখনের ফ্রন্ট সাইডে, একে ফ্রন্ট সাইডেহে সিকুয়েন্স আছে, ব্যাক সাইডটো একদম সফট, বেক সাইডটো একদম সফট, সামারতো পুরা গাত লগাব পাৰে, একো নহয়, কোনো ধরনের আনকমফর্টেবল রেশেস একোৱে নহয়, একদম সফট মেটেরিয়াল, কেবাটাও কোয়ালিটি পাই, বেক সাইডে রেশেস নোহোৱা কোয়ালিটিটো অলপমান ভাল হয় কোয়ালিটি, এটো ফ্রন্ট সাইডে নহলে এটো ফ্রন্ট সাইডটো সিকুয়েন্স থাকে, খুব ধুনিয়া। এটো মেটেরিয়ালটো মেখেলাখনৰ লগত আমি কন্ট্রাস্ট করে দিছো, সামারতো ধুনিয়াকে ক্যারি করব পাৰিব, পার্টি ওয়েরও হয়ে যায়, খুব ধুনিয়া। এটো মেখেলার তলত টাচ এটা দিছো, এটো চাওক চাদৰখন বহুত ধুনীয়া, কিন্তু কালাৰটো ব্লাউজটো আছে, চাদৰৰ কালাৰ, চাদৰ কালাৰটো বহুত ধুনীয়া, এইটো কন্ট্ৰাষ্ট, কন্ট্ৰাষ্ট কৰি দিছোঁ, বহুত ধুনীয়া, চাওক কালাৰটো কন্ট্ৰাষ্টটো বহুত ধুনীয়া, এইটো লাইট পিংক পিংক টাইপৰ, ইয়াতেও অলপমান পিংক পিংক টাচ এটা আছে, থ্যাংক ইউ, এটা খুব ধুনিয়া কালার কম্বিনেশনটো, খুব ভাল পাব ক্যারি করব কারণে বহুত সফট মেটেরিয়াল, আর যেনেকে ইচ্ছা তেনেকে ক্যারি করব পাৰিব, মেইনটেনেন্স নাই, প্রেস নালাগে, একো নালাগে, মেখেলাটো আর এটো
चादर तो पीच एंड पिंक कलर पिंक टाइप चादर पूरा पीच ना पीच एंड पिंक कम्बिनेशन तो मैंने मेखला तो कन्ट्रास्ट कर दी खूब धुनिया लगे तो खूब कम्फर्टेबल एकदम सॉफ्ट मेटेरियल कम्फर्टेबल है एजु हो लगो पड़ेगा 1750 ऐसे अच्छा नेवी ब्लू कलर खूब धुनिया सा वाचल तो नेवी ब्लू सॉफ्ट कॉटन तो आचल तो आहिबो आरु एटुट आहिबो एनके जेटा एटुट फोल्ड कर लो कपड़ जो पिंधी बो अपने लगे सब कि धुनिया लगे बो कपड़ जो एटु आचल तो आहिबो आरु आहिबो इखन मेखेला खन बहुत ब्राइट है कम्बिनेशन तो ता पिंधी बो एनके कपड़ जो बहुत धुनिया लगे तो आचल तो टच तो आहि जाबो याते बहुत धुनिया लगे कपड़ जो एटु पिंधिबो यारे आहिबो एटु ब्लाउज ऑफ पीस तो ब्लाउज पीस खूब धुनिया सा कलर कम्बिनेशन तो बहुत बेस धुनिया नेवी ब्लू लगा बहुत धुनिया कलर कम्बिनेशन तो जो पर देखा दिल ये एने के टच तो दी कपड़ जो बहुत धुनिया लगे कारण आम चादर प्लेन रखी ये तो बहुत हेवी कर दी कारण चादर प्लेन रखी बहुत धुनिया सॉफ्ट कॉटन डिजिटल प्रिंट सॉफ्ट कॉटन डिजिटल प्रिंट सिंगल साइड देखा आसो सिंगल साइड देखा आसो नेक्स्ट एटा एटु शिफॉन एटा एटु आहिबो शिफॉन खूब धुनिया एटा यूनिक कलर शिफॉनर यूनिक एटा कलर शिफॉन बहुत धुनिया कॉफी कप टू लाइक नो शिफॉन और बहुत धुनिया कम्बिनेशन तो एटु पिंक कलर आसे शिफॉन और पिंक कलर आसे खूब धुनिया कलर कम्बिनेशन तो एटा एकदम यूनिक एटा कलर चादर खनर यूनिक कलर तो खूब धुनिया आरु यार लगत आमी मेखेला तो मेहंदी ग्रीन ते राखिसो मेहंदी ग्रीन और कन्ट्रास्ट करिसो खूब धुनिया कलर कम्बिनेशन तो एक तो सामार खूब भल पा पिंधे सॉफ्ट कॉटन कलर तो बहुत धुनिया और ये धुनिया लगे पिंधे धुनिया लगे कलर कम्बिनेशन तो इन मेखला खन यू मेखला तो मेहंदी ग्रीन कलर गरम कारण एकदम परफेक्ट कपड़ जो अपने लो पड़े 1500 ओनली 1500 शिफॉन और सॉफ्ट कॉटन खूब धुनिया कलर कम्बिनेशन तो केरी करो कम्फर्टेबल है बहुत धुनिया ब्लूजोर प्राइस कि बार ब्लूजोर प्राइस तो कि पहुँच 1750 ब्लूजोर 1750 कलर तो बहुत धुनिया एकदम सॉफ्ट मेटेरियल तो गात दुनिया 1500 ओनली सिंगल चादर कम देखा सामरीम आरो सिंगल चादर आसे खूब धुनिया धुनिया कलर आसे सिंगल चादर खूब धुनिया धुनिया कलर आता एकदम लाइट पिंक खूब धुनिया सब कलर ये चादर कौन आब 650 ओनली 650 इन धुनिया कलर और गोटे गाते एने के बुटा थको खूब धुनिया कलर तो आचल यू मैं लेवेंडारो निंको ना खूब धुनिया कलर और बहुत क्लासिक मुगार मेखलार पिंधे एकदम कम्फर्टेबल हम धुनिया हम खूब धुनिया 650 प्राइस तो फिक्स 650 अफार आस गए गाते एने के 10 पैसा डिजाइन गोटे गाते एने के बुटा आस कलर तो बहुत धुनिया एकदम मानने यूनिक एट कलर मुगा मेखलार बहुत धुनिया लगे अपनी पिंधा ब्लाउजबी कत स्टिच कर मौसुमी दत्त बारू यूनिक लगे थैंक यू मोर मोर टेलरे मोर ब्लाउज स्टिच कर बहुते मोक लाइव सोधे कपड़जू ल्लाउज तो स्टिच कर दी निकी
কিছুমানে ব্লাউজ স্টিচ কৰি লৈ যায় কিন্তু প্ৰপাৰ মেজাৰমেণ্টটো নহলে আমি স্টিচ কৰিব অলপ দিগদাৰ পাওঁ কিয়নো ফিটিঙৰ প্ৰবলেম হৈ যায় যিসকল মোটাত আহে তেওঁলোকে মোক ফিটিং জোখটো দি যায় তেনেকৈ আমি ব্লাউজ স্টিচ বহুতে কৰি লৈ যায় মোটাৰ পৰা কিন্তু দূৰৰ কাষ্টমাৰখিনিকো মই কিবা এটা ব্যৱস্থা কৰিব লাগিব ব্লাউজ স্টিচ কৰি দিয়া নেক্সট টাইমৰ পৰা বহুতে ৰিকুৱেষ্ট কৰি থাকে তো ৰিকুৱেষ্টটো আহিব পাৰিম বুলি ভাবিছোঁ চেষ্টা কৰিম আৰু কিবা পাৰোঁ কি কৰিম বুলি মোৰ নিজৰ টেইলৰে চিলাই যিসকলে মোৰ এই কাম কালেকশ্যনখিনি ৰেডি কৰে ডিজাইনখিনি মই দিওঁ তেওঁলোকে ষ্টিচ কৰি দিয়ে তো তেওঁলোকে ব্লাউজকেইটাও মোৰ ষ্টিচ কৰি দিয়ে ডিজাইনবোৰ মোৰ নিজৰ থাকে বাট কোনোবাইটো চিলাই দিবই লাগিব এইটো খুব ধুনীয়া চাওক কালাৰটোৱে বহুত বেছি ধুনীয়া সামারৰ কাৰণে পাৰফেক্ট আৰু বিহুত কাবাক দিবও পাৰে নিজে ৰেগুলাৰ ইউজৰ কাৰণে ৰাখিব পাৰে কালাৰটো মানে একদম বেলেগ এটা কালাৰ আনকমন কালাৰ এইটো কি কালাৰ এক্সেক্টলি মই সেইটোও ক'ব পৰা নাই পিংকে নে পাৰ্পল মানে লাইট লেভেণ্ডাৰ এই দুইটা মিক্স এটা কালাৰ খুব ধুনীয়া কালাৰ আৰু আঠলৰ কিন্তু ডিজাইনটো পিংকত আছে চাওক খুব ধুনীয়া কালাৰ এক্সট্ৰিম চফ্ট মেটেৰিয়েল এইটো দহিটো এনেকৈ থাকিব এইটো আৰু এইটো যদি আপোনাক দহিটো পুৰা আমি কৰি ৰেডি কৰি দিব লাগে তেতিয়া 200 ৰুপিজ এটা এক্সট্ৰা কৰিব আৰু এটা কালাৰ আছে এইটো আৰু এটা এইটো কালাৰ আছে আৰু এটা এইটো খুব ধুনীয়া কালাৰ আছে চাওক 650 এইটো চেল্ফ ডিজাইন দেই চাইডৰ পটি চটি লগাব নালাগে এইটো চেল্ফ ডিজাইনত ইয়াতে পটিটো আছে আৰু মাজৰ এনেকৈ গোটেই গাতে এনেকৈ বুটা আছে কালাৰকেইটা একদম ইউনিক কালাৰ ইউনিক কালার বহুত ধুনিয়া কালার এটা এইটা এটো আচল টু এখনো লব পাইব 650 650 বহুত ধুনিয়া আহল বহল সাদর পুরা এক পাক এনেকে দিবলে আতিব স পুরা এক পাক দিবলে আতিব কোনো ধরনর বলে সুটি হইছে ঠেক হইছে হেবান হয় এটো খুব ধুনিয়া কে কই কব পাইব ইউনিক কালার একদম 650 only. আর কালার আছে স্কাই ব্লু আচলর আচলৰ ডিজাইন হ'ব খুব ধুনীয়া কালাৰটো দেখিছেনে আচলটোহে স্কাই ব্লু একদম মাজৰখিনি কিন্তু হে একদম গ্ৰে এণ্ড ব্লু মিক্স এটা কালাৰ একদম আনকমন কালাৰকেইটা গ্ৰে এণ্ড ব্লু মিক্স এটা কালাৰ মাজৰখিনি খুব ধুনীয়া এনেকৈ চেল্ফ ডিজাইন আৰু গোটেই গাতে এনেকৈ বুটা আছে বহুত ধুনীয়া চাদৰকেইখন 650 ল'ব পাৰিব কমফর্টেবল টু পাবই আর কালার কেটা একদম ইউনিক পাব 650 only আর একটা সিঙ্গেল চাদর পাবো এইটো এটা কটন পিওর কটন সিঙ্গেল চাদর এখনো 650 লব পাৰি 650 লব পাৰিব পিওর কটন সিঙ্গেল চাদর হোয়াইট আছে ন কোন কোন হোয়াইট কালার এখন চাদর আছে একদম কপাহী সুতার নিচিনা কাপড় বহুত সফট একদম কালারটো একদম ইউনিক সা কপাহী সূতাৰ নিচিনা কাপোৰ পুৰা 650 কমফৰ্টেবল পাব কেৰি কৰিবৰ কাৰণে বহুত কমফৰ্টেবল পাব 650 অনলি তো
মানে গাত লাগিলে ভাল লাগি যায়, কমফর্টেবল হয় পুরো। আর এখন মই দেখাইছো সিঙ্গেল চাদর শিফনের, শিফনের এখন এখন সিঙ্গেল চাদর পাবো হোয়াইট আর ব্লু, হোয়াইট আর ব্লু কালার কম্বিনেশন খুব ধুনিয়া। এই চাদরখন আপনাদের লোক পারিব 750 অনলি, 750 রেডি টু ওয়ার পাব, 750 রেডি টু ওয়ার পাব, হোয়াইট শিফন বহুত ধুনিয়া, দুটো কন্ট্রাস্ট করা আছে খুব ধুনিয়া প্রিন্ট। এইটো লগত স্ট্রেচেবলটো কন্ট্রাস্ট করা আছে না, মই দেখাই দিছি আছে ব্লু স্ট্রেচেবল। শিফনটো আপনাদের একটা কন্ট্রাস্টও মই দেখাই দিছো লগত, এই শিফনটো লগত একটা খুব ধুনিয়া ব্লু ব্লু স্ট্রেচেবলটো খুব ধুনিয়াকে যায়, ব্লু স্ট্রেচেবলটো কম্বিনেশনটো আপনাদের লব পারি। শিফনটো এই ব্লু কালার স্ট্রেচেবলটো খুব ধুনিয়া লাগছে এই শিফনটো। এটো আহিব ব্লাউজটো, এটো খুব ইউনিক লাগিব, এটো কিন্তু এটো কম্বিনেশন বহুত ইউনিক লাগিব। এটো হলে লব পাৰিব 1750, 1750। ভাল পালে নিশ্চয় শেয়ার কৰি দিব, স্ক্রিনশট বিলাক হোৱাটছএপ কৰিব, আৰু আপনালোকে আপনাদের হোয়াটসঅ্যাপ স্টেটাসতো লগাই দিব আর ফেসবুকের স্টোরিটো পাইলে লগাই দিব। শেয়ারর সকলে মতো রিজাল্ট কেটা সব দিয়ে দিলো আর সবকে পার্সোনালি মেসেজও দিয়ে দিলো, তেওঁলোকে মোক এড্রেসবিল এভেলেবল করে দিব। আর যখন আজি মই এইখিনি সময় লগ পালো সকলকে ধন্যবাদ, পিছত যখন জয়েন করেছে তেওঁলোককো বহুত বহুত ধন্যবাদ। আর কোনোবাই যদি সাবলে রখি গেছে রাতে চাম বলে ভাবি আছে, সময় উলিয়াই অকমান লাইভটা সাব, আপনাদের এইখানে সময় মূল পার করার কারণে সকলকে বহুত বহুত ধন্যবাদ, নমস্কার, আজিলে আহ।